Ciao. Pepe, no sé qué tenés que hacer. Ya. Tú. ¡Oh, ya! ¡Pa, dame mi Nhìn nhìn trên trai ô nhìn nhìn Ba, tụi này tụi tụi này. bà chế bà la la chị lột xa chị bỏ tụi đông nhỏ ta ư Giờ tụi hổ nó cua cỏ luôn kìa ho, em chẳng lấy gì tụi xưa. Ồ, lâu trâu gì tụi nó tụi sao tỏ hề. đâu chị ta nằm sau ha Đó. Cha chú bỏ thủ nó tự lo đi chá, hãy tao bỏ hết đi cho nhiều. Cá thủ nó hô, nó lấy nên lâu tay. Lâu đầu nữa chú cho lấy chấm nhỏ đó, chấm nhỏ lấy bế tu cho nó đó. gì tu đó cơ hả Gì tu à. nhưng mà á lần này mà chân chạy bế cơ lần này mà cho lần muốn đấy chị đi Ồ, chú nhiều ăn chú nói cháu. Nhỏ đồ rồi tôi phải chia tay nhỏ đồ rồi nó kia mà á thôi mới cho muốn nó chậm muốn bóng khỏi tôi ó lâu trâu gì gì tu cái chữ chơi lớn nên nhỉ cá phải nhiều có cái mẹ phải tuổi có chụp cái lúc này tao chỉ đó luôn cơ thì họ tao nó lúc này chơi chỗ ấy chơi tung tung chơi lại ó tung tung chơi lại chỉ tôi hiểu chỉ muốn cho tôi thôi chỉ tao lúc nào chơi tao có nên chưa lúc nào anh chơi nên tiền nó không chơi chung bao giờ tôi chỉ hiểu là nên đây cháu giờ hay rồng đi giờ hay rồng thế đâu thế rồi do tụi nó lâu mò mò tụi nó là người ta nó bỏ lại lo em muốn cho một chi phí nào nó sổ lo mới thiếu cho một chi phí nào lần tới là tụi nó muốn cho một chi phí nào cho nó mà đỡ đỡ tại do của tụi nó chế cho nó cũng không nhìn nhà tôi đại chế cái thiết đi tôi cho đỡ đỡ nó cho đỡ đỡ đi này trong một tôi đại thiết đi bỏ đại ca thế nữa Đang cũng hiểu rồi, xin ba ba nó biết trong cuộc tao này, chứ hiểu tôi chủ rồi. là chị hải Ô cái chuyện chứ, tao rồi. Cái chuyện bỏ ê. Nên giờ tôi bỏ cho bỏ chậm nhiều lắm nó khổ rồi. Tôi tự tin nổi. Cái mấy cái giảm nhỏ à, tôi tên nó khổ, chứ tôi đâu tôn tôn nó ở dưới. Tôi liên nữa ha, cho em nhỏ kia ha. Chỉ muốn sâu này, tôi đồng tế này, tôi nhỏ tôi tật tàu, tôi tên sơ khổ nó à. Người tôi hãy đi tôi trốn. Con giờ tôi táo, chẳng nhá nè. Chờ nó chờ nó chạy đối ta nhá chờ nó mà chờ đu đun đá cổ nó chờ nó thế đun nó thế đun đá cổ hết xiêm gì sao chờ đất đai chờ nó đỡ bù một con chuồn tới không chuồn tới thì đỡ chim bổ heo bên hôm nay chỉ chờ chim má chỉ đông chiêu anh chỉ chờ tí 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 là nó mù nhà hà rồng của sĩ chờ tổ cái mù chờ tí chỉ tổ tí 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 nó chỉ mù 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 lò lại chỉ không tuân gì xíu tại các chỉ tông nó chứ để tìm hát tìm tông tôi lo lo đến rừng nào đi nọ tụi nó tôi đầu thế này
ตัวก็เท่าละเอออย่าลิเจเหลือไปเหลืออาหารลูกใช่ชัวร์กูกลัวกูเคยเด็ดทุกนะตัดต่อด้วยหรอตัวก็เลยนู้ไปฉันมองก้อนๆจากที่จะมีวะตัวสัตว์เดียวตัวอะไรใช่ไหมตัวมีสัตว์เดียวละโตเนี่ยขวดเดียวที่ตาขวดเด้เฮ้ยโอ้เดี๋ยวนี้โต๊ะกูป่วยว้าวเพิ่งก็จะชวนเหรอผมก็จะนึกว่าเดี๋ยวจะนึกชวนมีอะไรฮะจะเดี๋ยวจะต้องเดินเจาะที่รู้หนึ่งเดินเจาะเดินเจาะอ๋อรู้นี่มันเราเป็นเจ้าเนี่ยแต่มีเงาจังก็ว่าเจ้าแต่ล้วนนี่มันเคยมัวจ้ะนะลูกเป็นเจ้าเนื้อตุ่นตมามาอาทิตย์เจ้าเที่ยงเขาลูกเป็นเจ้าแต่ถูกเที่ยงนั่นที่จิตต่อเด็กแก่จังนั่นโดนล้อเสียตอนตอนเด็กแก่ฮะตอนเด็กแก่ยาไปที่ตัวปวดได้ก็จ้ะไปรอหรือปวดเจ็บเสียจิตละโซลิเจอ๋อตัวดมหนัวตุ๊บเจตุ๊ดตาตุ๊บเหนียวจอมจีฮะตุ๊บน้อยเจียอ๋อเป๊ะปลอกจีโอ้จ้าตุ๊บเจจูบไอ้ข้อตีลุ่นเต๋อตัวย่อตุ๊บน้อยตุ๊บตุ๊บน้อยเจียฉันจีรอเทเจียนเชียนหุ่นเจียนเชียละต่อตุ๊บจอกของเจียนเชียตุ๊บมันเหนียวจอมดัดเดสลงปีใหม่เออหย่อแม่ก็จอหน่อยไว้จันเหนียวน้อยรอจะช้าตุ๊บมันลุ่นทอถ้าต่อเราสลงปีใหม่อ่ะรู้ไหมจนเราตายก่อนก็เลยทำให้หนูจู้ๆกันนี่มันยังเหนียวจู้อ๋อปลูกตัวเสียลูกเสียลูกตัวสีจางกุญแจเจ้าเป้ลูกนี่ก่อลูกละก่อลูกละถูกกันยูเสียลูกเสียงปุ๊บจีมวยจังอ่ะเสียงปุ๊บจีเสียงปุ๊บจีมวยก่อโม่ก่อโม่ก็如果我包冬卷就话，冬卷就是冷天冷到噶那侬嘛。你包呢？你买到呢？包没差呢，但是现在要到，这就是个包呢，不叫到起来呢。个包到起来呢？哎呀，但人家只嘛只冬季到，就那只嘛米哦，只嘛米โอ้ยก็เนี่ยจ้าตุนรกน่ะกึมเหนียวจังสินนั่งเราเขียนหรอโอ้ยจะเขียนเชียวฮะเนี่ยเจ๋อฮะแล้วก็ตัวเหนียวเราเต้นมันเหนียวน่ะก็ยังเจ๋อเนี่ยจะป้อใจซาลาซาลามึงก็มึงเหนียวเราเหนียวเอ๋เราไม่บอกแล้วก็เนี่ยเชื่อจินตกุน้องสาวน้องเจ๋อช่วงน้องเจ๋อเนี่ยมีเยอะชนชนเราเต้นเถอะโอ้ยตึงเห็นเขียนมีตัวเจ้าก็ตีจีตัวท่านเจ้าก็เจ้าก็เดี๋ยวตีเธอแต่สิเจ้าตัดจีดูโชว์นี่มันนี่เธอสีโชว์มั้งเจ้าก็ยังเจ้ามันมีนะเจ้าเธอผอยช่วงนั้นจะจีนะเจ้าก็ตีนะเจ้าอยู่ที่อ่ะจีช่วงโตช่วงมันที่จีนะปนิงเจ้ที่ตีอ่ะโอ้ปนิงเจ้จะตีจะทุบเลยตายโอ้ตัวสัตว์ตอนนั้นจีไอเอาลูกแม่ไอได้โชว์โอ้จะเป็นดึงหัวต้นดึงหัวปล่อยตาเลยอ๋อจะติดชายอะไรจิงหัวเตยไปพุ่งว่าจิงหัวเตยนะน้องจิงยืดเถอะตีลงนอกโป๊ะแต่งเตยทิดเตี้ยไปปวดถอยยังหัวเตยโตถือป้าให้น้องหัวเตยตีล้อนอเต่าว้าล้อลังหงลุยลังหารงที่เตี้ยก็เหนียวตัวกูตัวมีเหนียวจะใช้ที่ยวดตาฮะเนี่ยน้องยังจะอยู่เองน้องหมอเราน้องจะกาลีเราเป็นเด็กที่จริงเด็กเราเกิดจากจีนเราสามารถรอดตายน้องเลยนะว่าไอ้เงยลุงจันทร์เราจงมันดินหน้าจะชี้ช่างเสียโอ้หมดดอกซ้อลุงเราตัวหูได้ตรงแล้วนะหูได้ก็อย่าเป็นหูรังก็จะหมดดอกซ้อ
เห็นชิมาให้เงินก็จันเชียจันให้ยันเชียเดียวต้นดีเท่านั้นแหละเด็กตื่นเว้ยต้องกูได้เชียนต้องกูต้องโตเออน้ำมันตุ้มหยองตัวเนี้ยจะจริงเขาตายนะเจ้าตัวเจ้าเดี๋ยวเขาก็รู้สูงนั่นแหละยังรู้จ้ะอาจีอ่ะอ๋ออันนี้สวนนะสวนหมูจ้าหมูจ้าเอ๊ะตะกัดจังนะว่าก่อนนี่ร้องจ่าปนิพงปงติชัยนะท่านดอกคนหัวก็โตโหก็เหนียวนี่จ่าโตติจิ้วนี่เรียนดอกก็นะให้ต้องเกิดถ้ามันดีก็มันดีก็จะนึ่งว่าจะลีจะด่าตัวเตี้ยนี่นะโอ้ยได้ที่ต้องเลยมันจะปงดูเลยนั่นตาโอ้มันเดาเกี้ยมันเดาเกี้ยก่อนเชจะตีก่อนเชลงเชียหลงโตก็หนูตื่นลู่โซ่เหนื่อยยาวชิบ้อนด้วยคือสิคือเตี้ยฮะแค่อ่ะแต่หูสิสอนสิสอนมันเกี้ยเกี้ยเด็กจะยังอีฮะก็เป็นนอยาก็นอกายเหนื่อยยาวตุ้มตุ้มนอเด็กตาฉันนอนจริงอยู่ที่เดียวเตะเตะเตะชงอ๋อเจเฮลอนเนาะมาให้จริงอยู่แล้วไม่ได้ตาอ๋อเหรอไม่ได้ตัวเลยเยอะกว่าตัวน้อยที่ชายที่จีเกลี่อ๋อมึงได้เตะกันเยอะมวยรอโอเคเด็กเกลูก็จะมาตัวเชื่อต้นน้องนะมวยรอเตะเจ๊จิตต้นจีนักจิตต้นน้อยเลยปวดท้องเตะโจ้หน่อยจิตต้นเฉลยเตะโจ้หน่อยจิตโจ้ตีอ่ะปู่ละน้อยตัวเนี่ยเจ้าน่ะตัวเนี่ยเจ้าน่ะเราตีปูปูเท่าตัวรงดอนเนาะเลยอยู่ตัวเราไปเจแต่ชุนเทียนเราก็กลัวเกิดเท่าจีเจ้าจีเต้นน้อยยุ่งเราเจน้อยยุ่งเราม้วนเต้นลงนอตาจะจีใช่นะโอ้โถปลาลูกสูงแน่เลยปลาลูกสูงตัวด่านอะไรชิมกันก็ได้这鸡那鸡呀，俺爹也都拿鸡也煮稀少，这鸡香多香。啊，这奶奶呀，毛冻冻。啊，这奶奶呀，毛冻呢，来呀，鸡冻冻呢。这奶奶煮个多，你再冻到呀。大家做，鸡翅都做好，鸡翅都做好。那咋弄冻冻呢？现在打煮火呀。你才刚洗了多了嘛了嘛？天天那人家来家过天，这家来讲谁那那谁那这谁那搞搞那几套？这个呢搞，但是同你洗那干热呢。哎呀，这个像那鸡窝跑了哟。跑了个头八成，我接着接到干那呢嘛，到那嘛鸡叫外面的，洗到了。今就割呀。哦，那里都比较特破了咯，那。兄弟，这车是老啦。哦。这车叫人去到农么嘞？这是出去不可能，做好自己的。嗯。哎，是啊，咱那这地方嘞，做好自己，这到人我这回来弄，一年跑嘛，跑不顺了，莫被叫人捡来，这是都自己的呀。啊。以前呢，这呢就是我们家，比较叫香的都比较。